బల్యం వేణుమాధవ పాటలు మూడో భాగం అంటే పార్ట్ త్రీ. ఈ భాగంలో మనం చెప్పుకుందాం. నీ చూపు విసరకు కూరకి కరివేపాకు, నీ కైపు కునుకు చుట్టిచ్చే తమలాపాకు, చింతాకు చింతే నీకు తెప్పిస్తాలే ఎటు పారిపోకు. ఇది పల్లవి కమ్మదర్ చిన్న. తాటాకు చాటులు దాటాకే గోలలు, ఫైటేస్తే చాలు ఈలలు, పూతరేకు పొంగులు వచ్చాకే వన్నెలు, చూపేస్తే చాలు ఈటెలు. అందమైన నడకని దాచుకున్న నడుముని, అందుకునే గెలుపుని నీజతనే ఉండని, కౌగిలిలో కరిగించవా ముద్దులతో తడిపెయ్యవా. నీ చూపు చురుకు కూరకి కరివేపాకు, నీ కైపు కునుకు చుట్టిచ్చే తమలాపాకు. రెండో చరణం. ముద్దంటే వద్దని ముడుచుకునే జానవి, తో చేస్తే చాలు సిగ్గుని, నడిరే ఈ సద్దని సరసాలు వద్దని, దాటేస్తే ఒప్పుకోనని. ముద్దంటే వద్దని ముడుచుకునే జానని, దోచేస్తే చాలు సిగ్గుని, నడిరే ఈ సద్దని సరసాలు వద్దని, దాటేస్తే ఒప్పుకోనని. కంటిపైన కాటుకని చీకటికి రాసేసి, ఒంటిలో కలిమిని చీకటిలో ఇచ్చేసి, కంటిపై కాటుకని చీకటికి రాసేసి, ఒంటిలో కలిమిని చీకట్లో ఇచ్చేసి, శృంగారం రుచి చూపనా స్వర్గాన్ని చూపించనా. నీ చూపు చురుకు కూరకి కరివేపాకు, నీ కైపు కునుకు చుట్టిచ్చే తమలాపాకు, చింతాకు చింతే నీకు తెప్పిస్తాలే ఎటు పారిపోకు. తర్వాత తేజాబ్ సినిమాలో నాకు ఇష్టమైన పాట, మాధురి దీక్షిత్ అండ్ అనిల్ కపూర్ యాక్ట్ చేసింది, కైదుకెత్తు అనే పాట ఉంటుంది, దాన్ని తెలుగు చేశాను. కలదోలేదో ఇటువంటి ప్రేమ, నిజమో కాదో ఈ స్వర్గ సీమ, నీలో నాలో పొంగేటి ప్రేళ, వినిపించేలే యద ప్రేమ జోల, ప్రేమే కదా మనకున్న స్నేహం, నీవే కదా నాదైన ప్రాణం. కలదో లేదో ఇటువంటి ప్రేమ, నిజమో కాదో ఈ స్వర్గ సీమ, నీలో నేను పొంగేటి వేళ, వినిపించేలే యద ప్రేమ జోల, ప్రేమే కదా మనకున్న స్నేహం, నీవే కదా నాదైన ప్రాణం. కలదో లేదో ఇటువంటి ప్రేమ, నిజమో కాదో ఈ స్వర్గ సీమ, పంద్యాన్ని కోసం నిబంధాన్ని వేషా, నీ మనసులోని నే మోసాన్ని చేశా, మోసాన్ని చేశా, శిక్షైన వేస్తావని ఎదురు చూశా, క్షమించి నాతో వస్తావనాశ, నీ ఆశలో అనురాగముంది, అనురాగమే ప్రేమకు నాంది. కలదు లేదో ఇటువంటి ప్రేమ, నిజమో కాదో ఈ స్వర్గ సీమ, వలపెంతో పూజ్యం అది పొంది ధన్యం, అయ్యాము సొంతం లేదింక పంతం, లేదింక పంతం. కలతంతో కష్టం అది లేని ఇష్టం, ప్రణయాల గీతం పలికేన శాంతం, పలికే నా శాంతం. నీ మాటలో నా బాట ఉంది, విజయ బావుట ఎగిరేయమంది,
కలదు లేదో ఇటువంటి ప్రేమ నిజమో కాదో ఈ స్వర్గ సీమ నీలో నేను పొంగేటి వేళ వినిపించేలే ఎద ప్రేమ జోల ప్రేమే కదా మనకున్న స్నేహం నీవే కదా నాదైన ప్రాణం. ఇలా రాసిన పాటని తర్వాత ఇంకో పాట, ఊహల సుందరి ఎదపై ఒదిగి ఊయల మాదిరి మదిన ఊగి అలలా సాగి తాచెలరేగి దివిలా వెలిగి ప్రేమే పెరిగి. ఇది పల్లవి. ఇక చరణం, లక్ష్యమంటే ఆమె చూపులు, లాభమంటే ఆమె సొంపులు, అక్షయమా ఆమె పిలుపులు, అమృతమా ఆమె వంపులు, వెన్నెల పోసిన ధవల కాంతి ఆమె, పచ్చగ పూసిన ముద్దబంతి ఆమె. రెండో చరణం, నదుల పరిగే ఆమె వంపులు, మెదల సాగే ఆమె తలుపులు, నదుల పరుగే ఆమె వంపులు, మెదల సాగే ఆమె తలుపులు, నాకు అలజడి ఆమె విరుపులు, శిలగా మార్చును ఆమె కైపులు, చెక్కిలి నొలికిన బంగారు ముద్దు ఆమె, చక్కెర కరిగిన బహుతీపి ఆమె. ఇది ఒక పాట. ఇక ఇంకో పాట, ముందు అతడు తర్వాత ఆమెగా అర్థం చేసుకోండి. మొదటి నాలుగు లైన్లు అతడు, తర్వాత ఆమె, నాలుగు లైన్లు. ఎర్ర ఎర్రగా గులాబీలాగా బుర్ర బుర్రగా బుల్లెమ్మరాగా పైరు నవ్వింది పువ్వు నవ్వింది అది చూసి పిల్ల గాలి పైట జారింది అది చూసి పిల్లదాని పైట జారింది. ఇది పల్లవి. ఆమె అంటుంది, చల్ల చెల్లగా గాలి వీయగా మెల్లమెల్లగా మీదికి రాగా గుబులు రేగింది గుట్టు చూసింది అది చూసి ఆకాశం ఎరుపెక్కింది. ఇక మొదటి చరణం, పచ్చని చీరలో రామచిలుక వెచ్చని నువ్వింకా గోరింక చక్కాని సోకుని దాచకింక గట్టుపై చక్కిలి సిగ్గుని దోచకింక పచ్చని చీరలో రామచిలుక వెచ్చని నువ్వింక గోరింక చక్కాని సోకుని దాచకింక చక్కిలి సిగ్గుని దోచకింక. అప్పుడు గట్టుపై నువ్వొస్తుంటే పిల్ల వయసాగదే నా మనసాగదే వలపు దాయకే నా మనసు కోయకే. రెండో చరణం, ఎర్రని బుగ్గపై నీ ఘాటు తిరిగిచ్చేసే దేనికి లేటు సన్నని నడుంపై నీ చెయ్యటు తీయని తాపము భలే స్వీటు కవ్విస్తూ కౌగిలిలో బంధిస్తే గుబులు కలగదా పెదవి వనకదా అదిరే నాయదా బెదిరిపోదా అనే పాట.